ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละเมื่อตัวยามมื้อเช้าได้เสื้อกันหนาว ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตกก็แล้วกันครับ เพราะว่าอากาศเปลี่ยนแปลงกันอยู่ตลอด เบิดจากฝนมาหนาวครับ อากาศเปลี่ยนแปลง ดูแลสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำครับ หอบเอาข้าวเข้าทางหอนสอนใจได้ขาทุกเขก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ท่ามกลางอุณหภูมิเช้ามื้อนี้ 22 องศาครับ 22 องศาเซลเซียส ยามมื้อเช้าอากาศเย็น สวยมาพันฮ้อนพี่น้องเอ้ย สวยมาพันฮ้อน ท่ามกลางอุณหภูมิ 22 องศา พี่น้องทางศรีสมัยเวียงจันทน์ อุณหภูมิเท่ากันทุกอย่างทุกแนวครับ โอกาสฝนตกประมาณ 4 เปอร์เซ็นต์ ริมมาลอกปอกแปกหน่อยก็เหี่ยวจักจั่นอีกต่างหาก เอาละครับ เป็นจั่งใดก็อย่ากระตามครับ ลูกขลาเฝ้ามานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการ มาพร้อมกับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่ายครับ ฝากพี่น้องไว้ กาโน่ ฟอกสบู่ ซอฟตี้ ทุกอย่างทุกแนวของเวชภัณฑ์ยากาโน่ ทุกร้านขายยาทางเวียงจันทน์มีจำหน่ายขายกันครับ ฝากพี่น้องไว้ แต่ว่าอยากได้กาแฟดอกเตอร์เจ อยากได้ยาสีฟันหมอจุฬา ทั้งสองสูตรทางเวียงจันทน์ ศูนย์ใหญ่อยู่ห้านขายยาใสสะอาด ตลาดแลงหนองด้วง ไปเอาอยู่หั่น พ่อค้าแม่ขาย อยากเอาไปจำหน่ายขายต่อครับ ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ หลายคนถามกันเข้ามาทางศรีเชียงใหม่มีขายอยู่ไสครับ ไปเอาอยู่ร้านขายยารุ่งเรืองฟาร์มา ยาสีฟันหมอจุฬา ก็อยู่หั่น ก็มีจำหน่ายขายกัน หาซื้อง่าย ฝากพี่น้องไว้เบิดสุคน ทางเวียงจันทน์ครับ อยากได้ทองจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ เมื่อวานราคาทองตกลงไป 2,000 กว่าบาทพี่น้อง ทองราคาถูกลงครับ ลดลงไป 2,000 กว่าบาท อ้าว ฟ้าวไปเอาด่วน ย่านขึ้นเพิ่มมาอีก นี่ประหยัดไป 2,000 กว่าบาทครับ ราคาทองลดลงไป 2,000 กว่าบาท มื้อวานนี้ตลาดทองคำ เพราะฉะนั้นเช้ามื้อนี้ฟ้าวไปเอาด่วน ย่านคำแล่นจวดขึ้นมาอีกคือเก่า ฟ้าวไปเอาครับ ฟ้าวไปเอา สำหรับต้องการมัดแขนลูกไพร่ ต้องการมัดแขนลูกเขย พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่าครับ ไปเอาอยู่ห้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ชั้น 2 ต่อหน้าบันไดเลื่อน เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง แต่ว่าอยากได้น้ำปลาร้า น้ำปลาแดกปรุงรสแซ่บนัว ครัวอิ่มพุงทางเวียงจันทน์ อยู่ห้านสิ้นดาดอิ่มพุงครับ บ้านสีส้มเซิน ร้านตำบักหุ่ง ร้านลาบ ร้านก้อย ร้านอาหาร ทุกหม่องทุกบ่อนที่ใส่น้ำปลาร้า อย่าลืมไปเอาอยู่ห้านสิ้นดาดอิ่มพุง บ้านสีส้มเซิน ถนนเก้าเลี้ยว แซ่บส่ำใดต้องพิสูจน์ ผู้ใดกินก็ว่าคัก ผู้ใดกินก็ว่าแซ่บครับ เบอร์โทรศัพท์เบอร์นี้ครับ ผู้จัดการใหญ่ห้านสิ้นดาดอิ่มพุง ผู้จัดการน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงพร้อม เบอร์โทรศัพท์เบอร์นี้ครับ 55202820 55202820 ครับ ได้ยินแล้วก็บอกต่อพี่น้องศรีเชียงใหม่ บ้านหม้อ ท่าบ่อ สังคม โพธิ์ตาก น้ำโสมนายูงนางัว โทรเบอร์นี้ 098 345 8221 098 345 8221 ครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี บ่ได้เปิดคลินิกวันพฤหัสมื้อนี้ครับ คุณหมอติดงานสีดำ ติดงานสีดำครับ คุณหมอบ่ได้เปิดคลินิก เช้าก็บ่ได้เปิด แลงก็บ่ได้เปิด คุณหมอจะไปเปิดพู้นวันอาทิตย์เด้อพี่น้อง เช้าเปิด แลงเปิด วันอาทิตย์พ้อกันกับคุณหมอดอดใจดี เพราะว่าช่วงนี้คุณหมอแจ้งด่วนกันมาติดงานสีดำครับ ติดงานสีดำบ่สามารถกลับมาเปิดคลินิกได้ เช้าก็บ่ได้เปิด แลงก็บ่ได้เปิด มื้อนี้ มื้ออื่นวันศุกร์ก็บ่ได้เปิด วันเสาร์ก็บ่ได้เปิด เปิดวันอาทิตย์ เปิดวันอาทิตย์เป็นต้นไป เช้าเปิด แลงเปิด ได้ยินแล้วก็บอกต่อๆ นี่คือจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ ผ่านวัดชุมพล อ้าว มื้อนี้เพิ่นจะทอดกฐินตัวนี้ ทางวัดชุมพล ทอดมื้อนี้ต่อยอดกฐินวัดชุมพลครับ ตัวเถิงแจ้งกันเข้ามา แต่ว่าอยากได้เนื้อ เนื้องัวสดๆ เนื้องัวสดๆ ผ่าน นี่ครับ ขึ้นเขียงเรียบร้อย ขึ้นเขียงเรียบร้อย เนื้องัวสดๆ จากอูดเนื้อสดทางโค้งบ้านพัดพร้าว กิโลละ 200 บาท บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง ได้กินเนื้องัวสดๆ ต้องอูดเนื้อสด ทางโค้งบ้านพัดพร้าว เสี่ยวอูดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก เอาหลายแฮงแถมหลายครับ เอา อย่าลืมบอกต่อๆ กันไป อยากกินเนื้อสดๆ บ่ผ่านตู้แช่ตู้เย็น บ่ผ่านการแช่แข็ง ต้องอูดเนื้อสดทางโค้งบ้านพัดพร้าว แจ้งให้ทราบ ออกจากอูดเนื้อสด เดินทางต่อ อยากได้หนังไปฉายครับ อยากได้หนังไปฉาย หนังไทย หนังจีน หนังฝรั่ง ซอดแจ้งจ่างป่าง ราคาประหยัด งานบุญงานการกุศลต่างๆ งานที่พี่น้องต้องการครับ หรือว่ากฐินช่วงนี้ อยากได้หนังไปฉาย เอาอยู่ไสครับ แอร์ภาพยนตร์บ้านหัวทราย แอร์ภาพยนตร์บ้านหัวทราย พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล ราคาถูกพร้อมประหยัดค่าใช้จ่ายไป 30,000 40,000 เอาไว้ดูแลวัดวารามต่างๆ ครับ เอาไว้ซ่อมไว้แปลง เฮ็ดนั่นนี่ ค่าน้ำค่าไฟวัด สะดวกสบายหายห่วง ประหยัดค่าใช้จ่าย ต้องไปเอาหนังไปฉาย แอร์ภาพยนตร์บ้านหัวทราย ก็แล้วบุญกฐินได้คือกันครับ ออกจากบ้านหัวทรายเดินทางต่อ เข้าเมืองท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 ม.3 เรียนต่อ ปวช ม.6 เรียนต่อ ปวส พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่อ ปวส ใกล้บ้านประหยัดค่าใช้จ่ายต่างประเทศ มาทางวิทยาลัย เทคโนโลยี วิชาชีพ ทบ กับดอกเตอร์คำนึง ดอกเตอร์ราชินี รับประกันคุณภาพ รับบ่อั้น ย้ายมาจากหม่องอื่นก็ได้ ไปปรึกษาดอกเตอร์คำนึงได้ วิทยาลัยเทคโนโลยี วิชาชีพ ทบ ขับรถขับราเดินทางไปหั้นมานี่ครับ อันตรายคักพี่น้อง ระมัดระวังด้วยความเป็นห่วง อย่ามองข้ามความปลอดภัย ความตายแขนคอทุกบาดย่าง เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ แต่ละมื้อ แต่ละมื้อ ล้มหายตายจาก โอ้โห หลายขนาด หลายขนาดครับ ทั่วประเทศไทย นี่แหละครับ สายด่วน คปภ. สายด่วน คปภ. 1186 เป็นห่วงสุขภาพพี่น้องคนไทยครับ ย้านตายก่อนวัยก็พ่องกัน อายุ 20 ปี บ่เกิน 60 ปี ไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้แน่ ไปรษณีย์บ้านเฮาก็เฮ็ดได้ 200 บาทต่อปี คุ้มครอง 100,000 บาท อย่าลืมบอกต่อๆ กันไป ด้วยความปรารถนาดีจากสายด่วน คปภ. 1186 แต่ว่าพี่น้องอยากได้นาโนพลัส วิกซัน ยาทาหน้ายางสูตรสองพลัง ขวัญใจคนสวนยาง หน้ายางแข็ง หน้ายางตาย หน้ายางบ่นิ่ม กรีดยาก บ่ถืกใจคนกรีดยาง ให้ใส่นาโนพลัส วิกซัน กำลังแถมเครื่องดื่ม ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย ร้านดาวแดงการเกษตร บ้านป่าสังเหนือ ทางมาทางดอนป่าเปื่อย บ้านหมอด แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน เบิดเขต 30 เบิดเขตครับ ในการแถมคืนกำไรให้กับลูกค้า สิ้นเดือนพฤศจิกาครับ 30 พฤศจิกา นั่นแหละครับ มื้อเบิดเขต ฟ้าวไปเอาด่วน อยากได้ของแถม แถมเครื่องดื่มต้องนาโนพลัส วิกซัน ยาทาหน้ายางสูตรสองพลังครับ ได้ยินแล้วก็บอกต่อๆ กันไป พี่น้องทางบ้านผือ พี่น้องทางสังคม พี่น้องทางศรีเชียงใหม่ ทบ. โพธิ์ตาก อย่าลืมไปใช้บริการสำหรับพี่น้องคนสวนยาง ฮู้จักดีปานหยังครับ อุณหภูมิบ้านเฮา 22 องศา เวียงจันทน์ก็ 22 องศาเท่ากัน ความหนาวความเย็นเข้ามาแทนที่ครับ ไปทางผาตากเสื้อ อ้าว ผาตากเสื้อโอกาสฝนตกยามมื้อเช้าเพียง 3 เปอร์เซ็นต์ ริมบ่ล็อกปอกแปก หน่อยกว่าเหี่ยวจักจั่นครับ 23 องศา ภาคพื้นดิน 22 ครับ ภาคพื้นดิน 22 ผาตากเสื้อ 23 ขนาดอยู่สูงนี่ครับ ไปทางภูเรือจักหน่อย บ่ต้องถามหาฝนครับช่วงนี้ อย่าฟ้าวถามหาฝน ไปทางภูเรือครับ ภูเรือ โอ้โห ภูเรือหนาวเย็นครับ 20 องศาเซลเซียส ทางภูเรือจังหวัดเลย บ้านเฮาผาตากเสื้อสูงคือกัน แต่ว่า 23 ภูเรือ 20 องศาครับ โอกาสฝนตก 3 เปอร์เซ็นต์ ริมบ่ล็อกปอกแปก แดดออกเป็นส่วนมาก แดดออกเป็นบางช่วงบางเวลาครับ 20 องศา นั่นสำหรับคนอยากสัมผัสอากาศหนาวไปทางภูเรือจังหวัดเลยครับ สะดวกสบายหายห่วงสำหรับคนมักหนาว จากภูเรือไปเบิ่งทางญี่ปุ่นจักหน่อย ญี่ปุ่นเช้ามื้อนี้ว่าจั่งใดครับ หนาวเย็นขนาด โอกาสฝนตกพร้อม หนาวเย็นยังบ่พอ 13 องศาเซลเซียสครับ 13 องศาเซลเซียส หนาวเย็น ฝนตก 40 เปอร์เซ็นต์ยามมื้อเช้า แต่ว่าประมาณเที่ยงเหลืออยู่ 10 เปอร์เซ็นต์ครับ ตลอดเบิดมื้อจนซอดแจ้ง เดี๋ยวนี้ 8 โมงกว่า ทางญี่ปุ่นครับ ฝนตก 40 เปอร์เซ็นต์ บ่ทั่วฟ้า แต่ว่าความหนาวความเย็น 13 องศาเซลเซียส ถืกใจนายช่างทศปานหยัง แต่ว่าผู้ใหญ่วิชัยบ่ได้ไปเตรียมงานกฐิน ผู้ใหญ่ตุ๊บ่ได้ไป ท่านกำนันเพิกเวียกหลาย แล้วก็ผู้ใหญ่ใสป่าสักใต้หมู่ 4 ก็เวียกหลายขนาดช่วงนี้ บ่ได้ไปครับ ให้นายช่างทศลาวไปผู้เดียว อบต.สกล คนโคกถ้ำคนหาย อยากไปนำกับนายช่างทศก็บ่ว่ากัน 13 องศาเซลเซียส นั่นคือทางญี่ปุ่นครับ ยามมื้อเช้าตื่นขึ้นมาพี่น้องย่าง คนญี่ปุ่นย่าง บ่ว่าพ่อตู้แม่ตู้ ผู้เฒ่าผู้แก่ ลูกหลานบ้านเฮา ไปทางญี่ปุ่นย่างนี่ครับ ย่างเป็นส่วนมาก มีประโยชน์พร้อมย่างนี่ เดี๋ยวจะเว้าสู่ฟังในช่วงท้ายๆ ก็แล้วกัน คนญี่ปุ่นประโยชน์จั่งใดในการย่างนี่ครับ บ่คือบ้านเฮา เจ้าข่อยย่างไป ย่างบ่เป็นครับ ซุมื้อนี้ย่างบ่เป็น ไปไสมาไสต้องขี่รถ ขี่รถอย่างเดียวครับ นี่คือคนบ้านเฮาในโลกยุคปัจจุบัน บ่คือสมัยก่อน ย่างไปฮั้วไปสวน ย่างไปไฮ่ไปนา แม่นบ่ ผู้ใหญ่ม่วนบ้านฝาง สมัยก่อนเป็นจั่งซั้นเด้ เดี๋ยวนี้ย่างบ่เป็นครับ ลืมใส่ขา ซุมื้อนี้คนไทยลืมใส่ขาครับ ย่างบ่เป็นพี่น้อง จักเป็นจั่งใด เอาละครับ จากทางญี่ปุ่น 13 องศาเซลเซียส ไปทางสวิตเซอร์แลนด์ครับ ไปทางสวิตเซอร์แลนด์ เดี๋ยวนี้ตี 1 กว่าๆ ทางสวิตเซอร์แลนด์ยุโรป 16 องศาเซลเซียส ฝนตกประมาณ 84 เปอร์เซ็นต์ครับ ฝนย้ายไปทางสวิตแล้ว 84 เปอร์เซ็นต์ ตกเบิดมื้อ ตกเบิดคืนจนซอดแจ้งจ่างป่าง นั่นคือทางสวิตทางยุโรป โลกใบเดียวกัน อุณหภูมิบ่คือกัน แตกต่างกันครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 23 เดือนตุลาคม พุทธศักราช 2568 ตรงกับวันพฤหัสบดี ขึ้น 2 ค่ำ เดือน 12 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ครับ มื้อนี้มื้ออื่น 2 มื้อต่อกัน ห้ามทำการมงคลทุกอย่างทุกแนวครับ ห้ามเฮ็ดงานมงคลทุกอย่างทุกแนว ฤกษ์บ่ดี แต่ว่าวันเสาร์ 25 เปิดปั๊มน้ำมันดี เปิดร้านซ่อมอู่ซ่อมรถดี ผูกเสี่ยวดี กิจทุกอย่าง เฮ็ดกิจทุกอย่างดียิ่งนักแล นั่นคือวันเสาร์ แต่ว่าวันอาทิตย์ 26 ตุลา โลกาวินาศ ห้ามทำการมงคลทุกอย่างทุกแนวครับ ก็ลองพิจารณาเบิ่ง เอามาเว้าสู่พี่น้องฟังครับ ตำรับตำราพ่อแม่ครูบาอาจารย์เพิ่นเขียนไว้ว่าจั่งซั้น ลูกเคยละเอามาบอก ก็ลองพิจารณาครับ หรือว่าจะเอาฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมายครับ แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลกวุ่นวายใบนี้ครับ โลกวุ่นวายใบนี้ หลานชายหลานสาวคลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ เป็นจั่งใดไปฟังพร้อมกัน อาจารย์พิญโญเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของบักคำน้อยหลานชายครับ ขอแสดงความดีใจนำ ได้ลูกได้หลาน หลานชายดวงวาสนา ผู้ใดได้หลานชายยกมือขึ้น อ้าว ท้าวเฮืองท้าวหมอนเอามือลง อย่าหลงมือ อย่าหลงมือ ผู้ใหญ่วิชัยเอามือลงคือกัน อย่าฟ้าวยก คนได้หลานชายมื้อนี้ครับ ดวงวาสนาของบักคำน้อยบันทึกไว้จักหน่อย เป็นคนฮักบ้านฮักครอบครัว มักเรียนหนังสือ มีความรู้ความสามารถ ฝักใฝ่ในศิลปกรรมต่างๆ มักร้องรำทำเพลงการแสดง เป็นนักเขียนนักจิตรกร ใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว รูปร่างหน้าตาดี จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้ บักคำน้อยผู้นี้จะไปเจริญ จะไปเจริญห่างจากบ้านเกิดเมืองนอนครับ ไปเจริญห่างจากบ้านเกิดเมืองนอน อายุหลายขึ้น บ่ได้อยู่เฮือน บ่ได้อยู่เฮือน บ่ได้อยู่บ้านเจ้าของ เกิดอยู่เวียงจันทน์ ไปเฒ่าเป็นเฒ่าแก่ใหญ่ทางเชียงขวางหลวงพระบาง หรือว่าเกิดทางเวียงจันทน์ทางบ้านหนองแตง ไปจะเจริญอยู่ทางพุ้นอัตตปือ นี่เป็นจั่งซั้น เป็นเฒ่าแก่ใหญ่อยู่ทางอัตตปือ คือจั่งไอ้เพ็งหนองแตงลาวมักไปนั่นละ นี่ประมาณนั้น นี่คือดวงวาสนาของหลานชายบักคำน้อย อายุหลายขึ้น จะเป็นคนดี มีทรัพย์สิน แล้วก็ลูกหลานหลาย ประกอบการค้าเป็นล่ำเป็นสัน เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้หลานสาว ได้อีน้อยครับ พี่น้องทางเวียงจันทน์ใหญ่ขึ้นมา หลานสาวผู้นี้ก็พ่อตู้แม่ตู้ซะนี่ ท้าวเฮืองยกให้เบิด กิจการน้ำปลาแดกน้ำปลาร้ายกให้หลานสาวเบิดแล้ววะ นั่นประมาณนั้น หลานสาวครับ อีน้อยเฮา ได้หลานสาวดวงวาสนาเป็นคนหน้าตาดีครับ เป็นคนหน้าตาดี ใจดี อ่อนหวาน เฉลียวฉลาด มักเรียนหนังสือ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง มักเฮ็ดงานที่ใช้สมองและสติปัญญา อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันพฤหัส ผู้ใดเกิดวันพฤหัสยกมือขึ้นครับ เฒ่าแก่นิเวศ คนเลี้ยงงัวเลี้ยงแพะ ชำนาญการด้านเลี้ยงงัวเลี้ยงแพะ ด้านศาสนา เกิดวันพฤหัส พ่อแม่ครูบาอาจารย์ อาจารย์พิญโญได้ทำนายทายทักบอกไว้ว่าครับ ดวงวาสนาคนเกิดวันพฤหัสมื้อนี้ตื่นแต่เช้านึ่งข้าวใส่บาตรจักหน่อย ไปทำบุญจักหน่อย คนเกิดวันพฤหัสครับ ไปต่อยอดกฐินจักหน่อย การเป็นคนสร้างคิดจริงจัง นี่ดวงวาสนาคนเกิดวันพฤหัสครับ เอ้า ผู้ใหญ่วิชัยเอามือลง ยังบ่ฮอดมื้อ มื้ออื่นพุ้นนะ อย่าหลงมื้อ ผู้ใหญ่วิชัยอะ คนเกิดวันพฤหัสมื้อนี้ครับ การเป็นคนสร้างคิดจริงจังเข้มงวดจนเกินไป อย่าเป็นคนเข้มงวดจนเกินไปเด้อ เฒ่าแก่นิเวศ จะเฮ็ดให้เกิดอาการเคร่งเครียด ทางประสาทได้ง่าย มีโชคด้านอาหารการกิน ควรอยู่อย่างสงบ ฮู้จักวางเฉยเสียบ้างในบางอย่าง การใช้จ่ายบ่ควรฟุ่มเฟือยครับ จะได้พ้อครูบาอาจารย์คนดีมีความรู้ จะได้ศึกษาหลักธรรมะ ระมัดระวังเอกสาร ใบขับขี่ บัตรประชาชนตกหล่น หาบ่เห็นหาบ่พ้อ มีช่องทางในการหารายได้เพิ่มเติม ควรดูแลรักษาสุขภาพเจ้าของให้ดี มีงานสำคัญถ่าอยู่ข้างหน้า ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพฤหัสมื้อนี้ อาจารย์พินโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ มื้อนี้บ่ได้เปิดคลินิก เช้าก็บ่ได้เปิด แลงก็บ่ได้เปิด เพราะว่าคุณหมอติดภารกิจงานสีดำด่วนครับ แล้วก็น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทางเวียงจันทน์ ทางศรีเชียงใหม่มีจำหน่ายขายกัน เป็นน้ำปลาร้าที่หลายคนกำลังถามหา ผู้ใดกินก็ว่าแซ่บ โดยเฉพาะใส่ตำบักหุ่ง ใส่ลาบ ใส่ก้อย โอ้ ถืกใจหลาย กินแล้วกินอีก ตำมื้อละครกสองครกบ่พอ ต้องมื้อละห้าครก อยู่นำเถียงไฮ่เถียงนานำฮั้วนำสวนซื้อไปไว้ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ แซ่บแท้แซ่บว่า เพิ่นว่าแซ่บส่ำใดต้องพิสูจน์ด้วยเจ้าของเอง อย่าลืมบอกต่อๆ กันไป ในครัวเฮือนแต่ละหลัง บ้านแต่ละหลังต้องมีน้ำปลาร้ายี่ห้อน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสองกับสูตรรสมือแม่ครับ พี่น้องฮู้จักดีปานหยังล่ะ ไอ้เพ็งหนองแตงฮู้จักคัก สูตรแซ่บคูณสอง สูตรรสมือแม่ ได้ยินแล้วก็บอกต่อๆ กันไปครับ ฝากพี่น้องไว้เบิดสู่คนก็แล้วกัน แต่ว่าอยากได้คำจักเส้น ราคาทองลงไป 2,000 กว่าบาทเมื่อวานครับ ราคาทองตกลงไป 2,000 กว่าบาท ฟ้าวไปด่วน ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ วันนี้ในอดีตย้อนไป ถือว่าเป็นมื้อวันสำคัญของพี่น้องคนไทยครับ มื้อวันสำคัญของพี่น้องคนไทย 23 ตุลาคม 23 ตุลาคมของทุกปีครับ มื้อนี้เป็นวันปิยมหาราชครับ เป็นวันปิยมหาราชที่พี่น้องคนไทยฮู้จัก ลูกหลาน นักเรียนนักศึกษาจะต้องจำไว้จดไว้ ถือว่าสำคัญขนาด สำคัญแบบใดครับ 23 ตุลาคมของทุกปี มื้อนี้ถือว่าส่วนราชการทุกส่วน ส่วนราชการทุกส่วนต้องมีกิจกรรมอยู่หน้าที่ว่าการอำเภอครับ หน้าที่ว่าการอำเภอ หน้าศาลากลาง นี่ ทุกส่วนครับ มื้อนี้สำคัญคัก สำคัญจั่งใดครับ เป็นวันคล้ายวันสวรรคตของในหลวงรัชกาลที่ 5 ในหลวงรัชกาลที่ 5 ครับ พระองค์ท่านทรงมีพระมหากรุณาธิคุณอันยิ่งใหญ่ต่อประเทศไทยหลายด้าน และสิ่งที่โดดเด่นที่สุดคือการประกาศเลิกทาส เป็นการหยุดวงจรการเป็นทาส เพราะเมื่อสมัยก่อนหากพ่อแม่เป็นทาส ลูกที่เกิดมาก็ต้องเป็นทาสต่อไปเรื่อยๆ ทางราชการได้ประกาศให้วันที่ 23 ตุลาคมของทุกปี ถือว่าเป็นหนึ่งในวันระลึกถึงความสำคัญของเหตุการณ์ในชาติไทย โดยเอิ้นว่าวันปิยมหาราช มื้อนี้ครับ เป็นวันปิยมหาราช ส่วนราชการหยุด พร้อมทั้งกำหนดให้มื้อนี้เป็นวันหยุดราชการครับ เป็นวันหยุดราชการพร้อมอีกต่างหาก นี่คือสำคัญเกี่ยวกับการเลิกทาสครับ ในหลวงรัชกาลที่ 5 เป็นประวัติศาสตร์ชาติไทยอีกมื้อหนึ่ง วันสำคัญอีกมื้อหนึ่ง วันปิยมหาราช เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี พี่น้องแจ้งกันมาบอกกันเข้ามา ท่านรองสังเป็นไงเนาะ ท่านรองสังเฮา ท่านรองสังเมื่อวานเป็นได้เอาเฮือไป เจ้าแม่ตะเคียนทองไป ให้พี่น้องได้เบิ่งโฉม ได้เบิ่งความงดงาม ได้เบิ่งความยาวอลังการ เฮือเจ้าแม่ตะเคียนทอง พี่น้องให้ความสนใจส่ำใด ท่านรองสังรายงานกันเข้ามาจักหน่อย 0816016232 ครับ ขอบุญขอบคุณยาพ่อผู้ใหญ่บ้านยาแม่กำนันครูบาอาจารย์หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าว ฟังรายการเอิ้นให้ลุกปลุกตื่น แม่นจะแม่นมื้อวันสำคัญวันปิยมหาราชวันหยุดก็ยังเปิดออกหอกระจายข่าว ผู้ใหญ่ชัยเปิดดังฟังชัดเจน ผู้ใหญ่ใสพร้อม ท่านกำนันเพิก แล้วก็ทางตู้เถิง อปพล ดีเด่นรายงานกันเข้ามา มื้อนี้เป็นมื้อทอดกฐินวัดชุมพลครับ มื้อเนี้ยพี่น้องบ้านพันพร้าวอย่าลืมไปต่อยอดกฐินเด้อ ได้บุญได้กุศลครับ อนุโมทนาสาธุบุญ ล่วงหน้าก็แล้วกัน ช่วงกำลังถ่าทุกเสียงทุกสาย ขออนุญาตเดินทางต่อหนองบึงน้อย ว่าจั่งใดหนองบึงน้อย ได้ไปเบิ่งเฮือใหญ่นำเพิ่นบ่มื้อวานนี่ เฮือเจ้าแม่ตะเคียนทองครับ เพิ่นแห่รอบเทศบาลพุ้นนี่มื้อวานนี่ แห่รอบเทศบาลครับ ยามมื้อเช้าภาคเช้า เห็นนำเพิ่นบ่ ถ้าเห็นก็เว้าสู่ฟังจักหน่อย 0816016232 ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ เช้ามื้อนี้หน้าหนึ่งไทยรัฐเทอเลอร์ว่าจั่งใดครับ รัฐมนตรีซ่อยกระทรวงการคลังลาออก ลาออกครับ เพราะว่าถืกโยงแก๊งสแกมเมอร์ครับ ลาออกแล้วพี่น้อง เป็นได้บ่ฮอด 2 อาทิตย์ลาออกแล้ว ถืกโยงแก๊งสแกมเมอร์ วรภักดิ์ลาออก รัฐมนตรีซ่อยคลังครับ กระทรวงการคลังว่าจั่งซั้น นอกจากนั้นเลือกหัวหน้าพรรคใหม่ 31 ตุลา ยกเครื่องพรรคเพื่อไทยครับ นี่คือพรรคเพื่อไทยครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว กระทรวงวัฒนธรรมจัดลอยกระทง จัดงานลอยกระทงครับ งานใหญ่ 23 จังหวัด กรุงเทพฯ ที่วัดอรุณครับ กรุงเทพฯ จัดอยู่วัดอรุณ กระทรวงวัฒนธรรมจัดลอยกระทงเป็นอีกกรอบหนึ่ง ทาง อบต. พันพร้าวเพิ่นก็จัดงานลอยกระทงคือกัน อบต. พันพร้าวนี่ก็จัดงานลอยกระทงครับ นายก อบต. พันพร้าวแจ้งกันมาวันที่ 5 วันที่ 5 พฤศจิกาครับ 5 พฤศจิกา จัดงานลอยกระทงอยู่บริเวณบึงกำแพง บึงกำแพงบ้านโนนสง่า เว้าแค่นี้พี่น้องฮู้จัก บึงกำแพง อบต. พันพร้าว จัดงานวันที่ 5 ประเพณีลอยกระทงครับ เอา อย่าลืมไปเที่ยวไปเบิ่งกันแล้วกัน ทางบึงกำแพง บ้านโนนสง่า งานลอยกระทงของ อบต. พันพร้าว ร่วมด้วยช่วยกันครับ ไปตุ้มโฮมฮักแพงแบ่งปันลอยกระทงนำกัน อย่าลืมวันที่ 5 อยู่บึงกำแพง อบต. พันพร้าว จัดใหญ่ปีนี้ว่าจั่งซั้น นอกจากนั้นรวบอดีตผู้อำนวยการยักยอก 600,000 ครับ ถืกจับเรียบร้อย แม้นจะไปบวชเป็นพระก็ยังถืกจับ เดี๋ยวรายละเอียดแจ้งให้ทราบ ว่าไปจั่งใดมาจั่งใด ผอ. อีหยัง แล้วเป็น ผอ. หยัง ถืกจับ โอ้ย หนีเป็นพระ หนีมาบวชเป็นพระ ตำรวจก็ยังจำอาตมาได้เนาะ ว่าซั่นว่า หนีมาบวชเป็นพระ หนีมาบวชเป็นหลวงพ่อ ตำรวจก็ยังจำอาตมาได้ ว้าย ถืกจับแล้วครับ อยู่ในคราบผ้าเหลืองอะ รอท่ารับกฐินอยู่ ให้หลวงพ่อรับกฐินซะก่อน รับกฐินปั๊บแป๊บเท่านั้นแหละ ตำรวจ สวัสดีครับ หลวงพ่อ พวกผมเป็นตำรวจ ตั้งแต่ก่อนจั่งซั้นจั่งซี้แม่นบ่ หวย แม่น ว่าซั่นว่า ถืกจับครับ เดี๋ยวแจ้งให้ทราบเว้าสู่ฟังในช่วงต่อไป นี่คือหน้าหนึ่งของไทยรัฐมื้อนี้ ว่าจั่งซั้น จากไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐเข้ามาบอกว่าจั่งซี้ครับ ด่วนไทยรัฐเข้ามาบอกว่าป้องกันภัย สำนักงานป้องกันภัย เตือน 15 จังหวัดครับ เตือน 15 จังหวัด เฝ้าระมัดระวังน้ำท่วมฉับพลัน น้ำป่าไหลหลาก 23 ถึง 26 ตุลา ก็คือมื้อนี้ฮอด 26 ตุลาครับ น้ำท่วมฉับพลัน น้ำป่าไหลหลาก 15 จังหวัด สงสัยอยู่ทางภาคใต้พี่น้อง อยู่ทางภาคใต้ นอกจากนั้นเริ่มสร้างบังเกอร์หลบภัย ภายใต้โครงการสนับสนุนกองทุนหทัยทิพย์ ที่แถวชายแดนจังหวัดสระแก้วครับ บังเกอร์หลบภัยพี่น้อง โอ้ หลายอย่างหลายแนวครับ นอกจากนั้น ลูกช้าง ลูกช้าง ลูกช้างป่าหลงป่าครับ อยู่ในดงใหญ่ ปรากฏว่าพ้อบาดเจ็บอยู่ขา สะดือก็ยังบ่แห้ง เพิ่งคลอดใหม่ๆครับ หาแม่บ่พ้อ แม่อยู่ไส แม่อยู่ไสวะเนี่ย อีแม่อยู่ไส อีแม่อยู่ไส ลูกช้างป่าฮ้องอูกอูกอูกอยู่ครับ ฮ้องหาแม่ หาแม่บ่เห็น เอา เป็นข่าว นอกจากนั้นครับ กรุงเทพฯ กทม. ย่อมาจากเมืองหลวงของประเทศไทยครับ กทม. เตรียมขึ้นค่าโดยสารรถไฟฟ้าสายสีเขียว นั่น เห็นบ่ เป็นจั่งซั้นเด้ ส่วนต่อขยายมีผล 1 พฤศจิกายน 2568 กทม. เตรียมขึ้นค่าโดยสารรถไฟฟ้าสายสีเขียว ส่วนต่อขยายมีผล 1 พ.ย. คือเดือนหน้าครับ บ่แม่นลดตัวนี้พี่น้อง ขึ้น นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าว บอกว่าจั่งซี้ บอกว่าจั่งซี้ครับ อีกกรอบนี้ อ๋อ เกี่ยวกับการบ้านการเมืองมีผลได้เสีย ขออนุญาตผ่านครับ บ่เปิดประเด็น จากไทยรัฐ ยกย้ายๆ มาทางอีสานไทยรัฐ ไทยรัฐภาคอีสานครับ มีหยังแน่ ไทยรัฐอีสาน ไทยรัฐอีสานบอกว่าจั่งซี้ครับ สแกมเมอร์กัมพูชาย้ายฐาน กบดานตึกคาสิโน ตรงข้ามด่านช่องจอม พนักงานหลายหมื่นครับ หลายหมื่นคนนี่เป็นข่าว นอกจากนั้นทหารเกษียณอายุ ทหารเกษียณอายุราชการขับรถไปตำพ่อตู้ 81 ปีตายกลางถนน แล้วก็บ่ลงมาเบิ่ง อ้างตกใจ กลับบ้านไปตั้งหลักซะก่อนว่าซั่นว่า รถเก๋งครับ รถเก๋ง ทหารเกษียณอายุ ขี่รถมาตำพ่อตู้ 81 ปีตายกลางถนน บ่ยอมจอดรถลงมาเบิ่ง อ้างว่าตกใจ กลับบ้านไปตั้งหลัก ว่าจั่งซั่น เป็นข่าวครับ เอามาเว้าสู่กันฟังพี่น้อง นี่คือด่วนของไทยรัฐอีสาน จากทางไทยรัฐอีสาน ไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ครับ หน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกัน หน้าหนึ่ง หน้าหนึ่งครับ หน้าหนึ่งของเดลินิวส์บอกว่านายกยกย่องสปิริตรัฐมนตรีซ่อยคลังครับ โบกมือลา นี่ตั้งโต๊ะแถลงปัดเอี่ยวสแกมเมอร์ รัฐสภาโลกโหวตรับวาระเร่งด่วน นอกจากนั้นครับ รัฐบาลเอาผิดหนักขายสิทธิ์ ผู้ใดขายสิทธิ์คนละเคิ่ง ผู้ใดเอาบัตรไปขายสิทธิ์คนละเคิ่งครับ รัฐบาลเอาผิดหนัก ขายสิทธิ์คนละเคิ่ง สีหศักดิ์โชว์สิงคโปร์ กระตุ้นเศรษฐกิจซ่อยพี่น้อง แต่ว่าสำคัญคือรัฐบาลเอาผิดอย่างหนัก ติดคุกติดตารางพุ้นพี่น้อง ผู้ใดขายสิทธิ์คนละเคิ่ง นี่ เอาบัตรไปฝากไว้ เอาเงินมาใช้ ให้ระวังครับ ให้ระวังจักหน่อย หลายเสียงหลายสาย ว่าจั่งซั่น นอกจากนั้นปัดบ่เกี่ยวสแกมเมอร์ รัฐมนตรีซ่อยคลังไขก๊อก พ้นรัฐมนตรีครับ ขู่ฟ้องดะ นี่ก็อีกกรอบหนึ่งครับ คนละเคิ่งพัดปังกระหึ่ม CSEP สิงคโปร์ สีหศักดิ์สู้ซ่อยพี่น้อง เกื้อหนุนเศรษฐกิจดิจิตอล ประมาณนั้น มหาดไทยเลิกโป๊กเกอร์ ห้ามพนัน จี้ปราบอบายมุข อดีตนายกแจ้งเหตุลาออก มุ่งเป้ายกเครื่องใหม่ของพรรคเพื่อไทยครับ เป็นข่าวต่างๆ เอามาเว้าสู่กันฟัง ฮัดสันเต็งคุมทีมชาติไทยสร้างศึก หลังจากปลดโค้ชญี่ปุ่นออกครับ หลังจากปลดโค้ชญี่ปุ่น อ้าว เป็นข่าวว่าจั่งซั่น นี่คือจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ เอามาเว้าสู่กันฟังครับ อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันในยกที่สอง ช่วงต่อไปกับอาหารสมองยามมื้อเช้าทาง 96.5 ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง เทิง 2 สูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี บ้านดิฉันไฟไหม้ แต่ยังไม่ได้รับค่าสินไหมทดแทน จะทำยังไงดี รถผมถูกชน แต่ประกันไม่รับผิดชอบ จะร้องเรียนได้ที่ไหน ผมทำประกันชีวิต แต่เบิกค่ารักษาพยาบาลได้ไม่เต็มวงเงิน ใครให้คำตอบได้บ้าง หากคุณไม่ได้รับความเป็นธรรมเรื่องการประกันภัย ได้รับค่าสินไหมทดแทนล่าช้า ไม่ครบถ้วน หรือโดนปฏิเสธการชดเชยค่าสินไหม แจ้งได้ที่ศูนย์รับเรื่องร้องเรียนสายด่วนประกันภัย โทร 1186 สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย คปภ. นั่นแหละครับ สายด่วน คปภ. 1186 ดูแลสำนักงานอยู่ทางศาลากลางจังหวัดหนองคาย ตึกด้านหลัง พี่น้องย่างขึ้นไปบันไดตรงกลางครับ ตึกด้านหลังบันไดกลางครับ ย่างขึ้นไปชั้น 2 เหลียวเห็นโลด ทางซ้ายมือ สำนักงานสายด่วน คปภ. 1186 ไปหม่องปรึกษานะครับ หม่องปรึกษามีปัญหาด้านการประกันภัยทุกอย่างทุกแนวเกี่ยวกับการประกันไปปรึกษาเพิ่นได้ สายด่วน คปภ. 1186 แต่ว่าอยากได้เบอร์โทรศัพท์อูดเนื้อสดทางโค้งบ้านวัดพร้าว อยากได้เนื้อไปลาบไปก้อย เนื้อบ่ผ่านตู้แช่ตู้เย็น ใหม่ๆ ขึ้นเขียงใหม่ๆ ไปอูดเนื้อสดทางโค้งบ้านวัดพร้าว 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อครับ เบอร์โทรศัพท์ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทางเวียงจันทน์ พ่อค้าแม่ขาย โทรหาผู้จัดการใหญ่เพิ่น อยู่ฮ้านซี้นดาดอิ่มพุง สำนักงานใหญ่น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ 552 02820 552 02820 ครับ ได้ยินแล้วก็บอกต่อทางบ้านหม้อศรีเชียงใหม่ ถ้าบ่สังคมโพธิ์ตาก โทรเบอร์นี้ 098 345 8221 098 345 8221 อำเภอเมืองหนองคาย สะไค โทรเบอร์นี้ครับ 093 354 8067 093 354 8067 จะได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงไปจำหน่ายขายกัน ที่หลายคนกำลังถามหาครับ โดยเฉพาะสูตรใส่ตำบักหุ่ง ยกให้เพิ่น สูตรแซ่บคูณสอง ฝาสีส้ม สูตรใส่ลาบใส่ก้อย ทุกลาบทุกจาน อย่าลืมสูตรรสมือแม่ครับ สูตรรสมือแม่ฝาสีเหลือง ได้ยินแล้วก็บอกต่อๆ กันไป เบอร์โทรศัพท์จองคิวคุณหมอดอดครับ แต่ว่าคุณหมอมื้อนี้หยุด บ่ได้เปิด ติดงานสีดำ บ่ได้เปิด จะไปเปิดวันอาทิตย์ตามปกติ ช่วงนี้ขออนุญาตหยุด เพราะว่าคุณหมอติดภารกิจงานสีดำครับ 083 676 9581 083 676 9581 ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าอยากได้นาโนพัท บิ๊กซันกำลังแถมเครื่องดื่ม คนสวนยางฮู้จักดี ไปเอาอยู่ฮ้านแต้การเกษตร ฮ้านแต้เอี่ยมเฮงศรีเชียงใหม่ เป็นตัวแทนจำหน่ายแถมเครื่องดื่มพร้อม ร้านดาวแดงการเกษตรบ้านป่าสักเหนือ นี่ก็แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน ได้ยินแล้วก็บอกต่อๆ กันไปครับ เอาละครับ ได้เวลาไปเอาบุญแข่งเฮือ เทศบาลตำบลศรีเชียงใหม่ครับ ท่านรองสังก็รายงานกันเข้ามา แข่งเฮือ 24 มื้ออื่นครับ เริ่มมื้ออื่น แต่ว่าร้านค้าร้านขายก็เริ่มคึกคักแล้วละ แถวริมโขงครับ ริมโขงหม่องเก่าเจ้าเดิม ตั้งแต่ซอย 13 จนฮอดซอย 25 การค้าการขายพี่น้อง ย่างเล่นยามมื้อแลงช่วงบ่ายๆ ครับ พาลูกพาหลานไปย่างเล่น ไปจับจ่ายใช้สอยสินค้าหลากหลาย งานแข่งเฮือศรีเชียงใหม่ แข่งเฮือชิงถ้วยพระราชทานครับ ปีนี้จัดใหญ่ โดยเฉพาะเฮือใหญ่ครับ เฮือยาว มื้อวานนี้ท่านรองสังบอกว่าพี่น้องให้ความสนใจถ่ายรูปถ่ายหยังเบ้าคักหลาย เฮือใหญ่เฮือยาวเจ้าแม่ตะเคียนทอง เรือประจำอำเภอศรีเชียงใหม่ 14-15 ปีบ่ได้ลงน้ำครับ 14-15 ปีบ่ได้ลงน้ำ เพิ่นจะเอาลงน้ำร่วมแข่งขัน เฮือพี่น้องเวียงจันทน์เข้ามาร่วมแข่งขันสามลำครับ เฮือพี่น้องเวียงจันทน์สามลำที่จะมาร่วมแข่งขัน โอ้โหครับ สุดยอดอลังการม่วนกันแน่นอนละ ปึดจำเปิ้น หนี ถอย ถอยหนี สู้ จี้ จี้หนี จี้หนีล่ะครับ ม่วนกันแน่นอน ลำน้ำหม่องนี้ สนามหม่องนี้ ผู้ใดจะได้แชมป์ชิงถ้วยพระราชทาน เอาอย่าลืมไปให้กำลังใจ เฮือเจ้าแม่ตะเคียนทองประจำอำเภอศรีเชียงใหม่ ลงน้ำในรอบ 15 ปีก็ว่าได้ 26 ครับ วันที่ 26 จะทำการแข่งขันเฮือใหญ่ 55 คนพาย 55 คนพาย เรือลำนี้ยาวปานใด หลายคนถามครับ เจ้าแม่ตะเคียนทอง เรือลำนี้บ่รวมหัวเด้ บ่รวมหัวครับ เฉพาะตัวเรือตัวไม้ที่เพิ่นนายช่างจากจังหวัดนครสวรรค์เป็นคนขุด พี่น้องเห็นแท้แล้ว เมื่อวานเห็นคัก ความยาวทั้งเบิด 33 เมตรครับ โอ้ย ใหญ่คัก ต้นไม้เอามาสูงมาซื่อมายาวคักแท้เนาะ ได้มาจากบ้านสังกะรีนาขามครับ ปี 29 ปี 2529 หลายคนยังบ่เกิด หลายคนเกิดแล้ว รถแก่ไม้ของโรงเลื่อยศรีเชียงใหม่ไปแก่มาให้ แก่เลาะ แก่คันที่หนึ่ง ยางหัวยางแตก เอาออกมาบ่ได้ คันที่สองมาบ่ได้ คันที่สามมาบ่ได้ จนได้ไปรำบวงสรวงครับ ขอทำพิธีซะก่อน ค่อยเอาไม้ออกมาได้ อาถรรพ์ส่ำใด เจ้าแม่ตะเคียนทอง เรือประจำอำเภอศรีเชียงใหม่ ความยาว 33 เมตรครับ เว้าสู่กันฟังจักหน่อย 26 ตุลา จะปึดจำปึดแข่งขัน ร่วมชิงถ้วยพระราชทานครับ ในรอบ 15 ปีก็ว่าได้ อ้าว ได้ยินแล้ว บอกต่อๆ กันไป ม่วนแน่นอน ใหญ่แน่นอนละปีนี้ เทศบาลตำบลศรีเชียงใหม่ ท่านนายกผู้ทรง ท่านรองสัง พร้อมทีมงานครับ พร้อม สท. ทุกคนพร้อมอีกต่างหาก ในการจัดงานที่นี่ พร้อมเจ้าหน้าที่เทศบาล เพื่อความสุขของพี่น้องคนจังหวัดหนองคาย ของพี่น้องคนศรีเชียงใหม่ครับ ร่วมด้วยช่วยกันครับ จากทางงานแข่งเฮือ เทศบาลตำบลศรีเชียงใหม่ ชิงถ้วยพระราชทานปีนี้ เฮือน้อยเฮือใหญ่ โอ้โหครับ แข่งขัน 25 แข่งเฮือน้อย 26 แข่งเฮือใหญ่ครับ เว้าแค่นี้พี่น้องรู้จัก 25 แข่งเฮือน้อย 26 แข่งเฮือใหญ่ เอาอย่าลืมไปเบิ่ง ไปให้กำลังใจเฮือแต่ละลำก็แล้วกัน นอกจากนั้นกลับมาทาง อบต. พันพร้าว จัดงานลอยกระทงครับ จัดงานลอยกระทงอยู่บึงกำแพง วันที่ 5 ที่บึงกำแพง วันที่ 5 พฤศจิกายน ทางบ้านโนนสง่า บึงกำแพง เว้าแค่นี้พี่น้องรู้จัก อบต. พันพร้าว จัดงานลอยกระทงครับ ได้ยินแล้วก็บอกต่อๆ กันไป นี่คืองานลอยกระทง แต่ละ อบต. แจ้งกันมา บอกกันเข้ามาครับ จากงานลอยกระทง แต่ว่าลืมบ่ได้คือบุญกฐิน บุญกฐินแต่ละวัดแต่ละวัดครับ มื้อนี้ทอดกฐินอยู่วัดชุมพล บ้านพันพร้าว มื้อนี้ครับ อย่าลืมไปต่อยอดกฐินนำกัน หลังจากนั้นพาพี่น้องไปทางวัดเทพธารทอง 25 26 ตุลาครับ 25 ตั้ง 26 ตุลาเป็นมื้อทอด วัดท่านพระอาจารย์มนตรี วัดเทพธารทอง 25 ตั้ง 26 ทอด ลูกศิษย์ลูกหาศิษยานุศิษย์ไป วัดเทพธารทอง วัดท่านพระอาจารย์มนตรีเด้อ ไปต่อยอดกฐินนำเพิ่น ไปตั้งโรงทานนำเพิ่นครับ ได้บุญได้กุศล 25 ตั้ง 26 ทอด แล้วก็ทางบ้านหัวทราย วัดท่าทรายสะอาด 25 ตั้ง 26 ทอดคือกันครับ แล้วก็ไปทางอำเภอบ้านผือ วัดพระพุทธบาทบัวบก 25 ตั้ง 26 ทอด นี่คือทางวัดพุทธบาทบัวบก บ้านติ้ว อำเภอบ้านผือ หลวงพ่อคำห่วงครับ กลับมาทางบ้านเฮาครับ กลับมาทางบ้านเฮาจักหน่อย นี่คืออีกบุญกฐิน วัดถ้ำปู่เสือครับ วัดถ้ำปู่เสือ ทางอำเภอหนองวัวซอ ลูกหลานพี่น้องคนศรีเชียงใหม่เป็นเจ้าอาวาสอยู่หั่น วัดถ้ำปู่เสือ อำเภอหนองวัวซอ อุดรครับ 31 ตุลาตั้งกองกฐิน วันที่ 1 พฤศจิกาเป็นมื้อทอดกฐิน นี่คือวัดถ้ำปู่เสือ อำเภอหนองวัวซอ เป็นประจำทุกปีครับ กลับมาทางบ้านเฮา บ้านผู้ใหญ่วิชัย นี่เลื่อนมื้อเด้อครับ บ้านผู้ใหญ่วิชัยขอเลื่อนมื้อจักหน่อย วัดสว่างอารมณ์บ้านโคกหนองแวงครับ วัดสว่างอารมณ์บ้านโคกหนองแวง กองกฐินตั้งวันที่ 1 ตั้งกองกฐินวันที่ 1 วันที่ 2 ทอดกฐิน นี่คือวัดสว่างอารมณ์บ้านโคกหนองแวงครับ ผู้ใหญ่วิชัยแจ้งกันมาขอเลื่อนมื้อ มื้อหนึ่ง 1 ตั้ง 2 ทอด ต้นเดือนพฤศจิกาครับ วัดสว่างอารมณ์บ้านโคกหนองแวง นอกจากนั้นครับ นอกจากนั้นไปทางวัดถ้ำแก้วบ้านนาหลวง อำเภอบ้านผือ วัดท่านพระอาจารย์นัด วันที่ 3 วันที่ 3 ตั้งกองกฐินอยู่วัดถ้ำแก้วบ้านนาหลวง พี่น้องบ้านนาโพธิ์ฮู้จัก วันที่ 4 ทอดกฐินครับ ได้ยินแล้วก็บอกต่อๆ กันไปแต่ละวัดแต่ละวัด เอามาเว้าสู่กันฟังทางบ้านเฮาจักหน่อย ไปทางวัดดอนขนุนถ้ำฮ้าน วัดท่านพระอาจารย์พวงครับ วัดท่านพระอาจารย์พวงถ้ำฮ้าน วันที่ 1 ตั้ง วันที่ 2 ทอดกฐินเงินล้าน วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง โรงทานบ่ต้องถาม หลายคัก นี่คือกฐินใหญ่กฐินเงินล้านครับ สร้างศาลาเทศน์รังสีอนุสรณ์ 1 ตั้ง 2 ทอด วัดถ้ำฮ้าน กลับมาทางบ้านจำปาทอง ตำบลหนองปลาปาก สำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ 1 ตั้ง 2 ทอดคือกัน มื้อเดียวกันกับวัดถ้ำฮ้านครับ พี่น้องบ้านจำปาทอง ตำบลหนองปลาปาก อย่าลืมไปต่อยอดกฐิน ไปบุญนำกัน ตั้งโรงทานนำกัน อนุโมทนาสาธุ บุญกฐินแต่ละกองแต่ละวัด หลายคักหลายแน่พี่น้อง จะเบิดเขตวันที่ 5 นี่เด้ วันที่ 5 ที่ 6 นี่เบิดเขตกฐินแล้วครับ ต่อไปเป็นกฐินแล่นละ ต่อไปเป็นกฐินแล่น ได้ยินแล้วก็บอกต่อๆ กันไป อนุโมทนาสาธุบุญทุกกองทุกวัด พ่อตู้แม่ตู้นับนิ้วมือละ ได้จักกองได้จักวัดก็ลองพิจารณาเบิ่งครับ ลองพิจารณาเบิ่ง ถ้าเกิน 10 วัดถือว่ากำไรครับ กำไรกองบุญกองกฐินประจำปี 2568 ตลอด 1 เดือนในการทอดกฐินครับ เพราะว่าออกพรรษาแต่ละปีเพิ่นกำหนดให้แค่ 30 มื้อเท่านั้นในการทอดกฐิน จากบุญกฐินครับ ไปทางจังหวัดหนองคาย มื้อวานมีหยังแน่ มื้อวานหนองคายยังปอดอ้อยซ้อยครับ บ่มีหยัง สายข่าวก็จับเหล็กรายงานกันเข้ามา ยังบ่มีหยังครับ หนองคายยังสบายสบาย สบายดี มาเที่ยวหนองคาย สบายดี มาเที่ยวหนองคาย มาเที่ยวศรีเชียงใหม่ บุญช่วงเฮือศรีเชียงใหม่เด้อ 24 25 26 3 มื้อ จากทางหนองคายบ้านเฮาครับ ไปทางอุทาหรณ์สอนใจกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ลูกขลาเว้าเกินสู่ฟังแล้ว หนีไปบวชเป็นพระ ตำรวจก็นำหาพ้อครับ หนีไปบวชเป็นพระอยู่ในวัดแท้ๆ ก็นำหาพ้อ โอ้ย โพดเหลือเนาะ สิแม่นตาดี เจ้าหน้าที่เฮานี่ สิแม่นตาดีคักว่าซั่นว่า บ่ตาดีจั่งใด เฮ็ดผิดกฎหมายเนาะ ยมพบาลบ่เข้าข้างครับ ผู้ใดทำผิดกฎหมาย ยมพบาลบ่เข้าข้าง พาพี่น้องไปทางจังหวัดนนทบุรีครับ ไปทางจังหวัดนนทบุรี นี่คนมักกอบโกยโกงกินเป็นจั่งซี้ เป็นอดีตครับ เป็นอดีต ฮอดไสอายไปฮอดหั่น เป็นอดีตผู้อำนวยการโรงพยาบาล โรงพยาบาล รพ.สต. นี่ครับ โรงพยาบาลประจำตำบล คือจั่งโรงพยาบาลบ้านเฮานี่แหละ อดีต ผอ. รพ.สต. ลาวเฮ็ดหยังครับ ว้าย เฮ็ดแนวบ่แม่นแหล้ว ยักยอกเงินประกันสุขภาพ 600,000 กว่าบาท 650,000 บาท ปลอมลายมือชื่อ ปลอมลายเซ็นครับ เป็นผู้อำนวยการโรงพยาบาล รพ.สต. สมัยนั้น ลาวปลอมลายเซ็น ปลอมลายมือชื่อ เพื่อยักยอกเงินประกันสุขภาพ 650,000 บาท หลังจากนั้นหนีมาบวช หนีไปบวชหนีความผิด ปปท. ปปป. นำกำลังบุกรวบคาวัดดัง จังหวัดนนทบุรี อาตมามาบวชก็นำพ้อเนาะ ว่าซั่นว่า ห่วย ยมพบาลพาไปเนาะ ยมพบาลบ่เข้าข้างคนเฮ็ดผิด กินบ้านกินเมืองครับ นี่ เห็นบ่ล่ะ เป็นจั่งซั้น เรียบร้อยครับ จับสึกพร้อมอีกต่างหาก เบิดในสวา รับกฐินเรียบร้อย ถูกจับสึกพร้อมเรียบร้อย เห็นบ่ครับ นี่คือคำว่า ตั้งแต่เฮ็ดตำแหน่งเฮ็ดหน้าที่การงานอยู่ครับ เมื่อครั้งผู้ต้องหา ตามหมายจับ รักษาราชการในตำแหน่งผู้อำนวยการหัวหน้าสถานีอนามัยวัดโชติการาม หรือว่า ผอ. รพสต. จังหวัดนนท์ครับ กระทำการปลอมลายมือชื่อของคนอื่น ในใบถอนเงินจากบัญชีเงินทุนบัตรประกันสุขภาพถ้วนหน้า และก็การของบเงินกองทุนหลักประกันสุขภาพระดับท้องถิ่นตำบลครับ ปลอมลายมือชื่อได้เงินไปใช้ 652,000 บาท เป็นเหตุให้เกิดความเสียหายแก่ รพสต. ต่อมาคณะกรรมการ ปปท. มีมติชี้มูลความผิด แต่ผู้ต้องหาบ่ไปพ้อพนักงานอัยการ เพื่อยื่นฟ้องต่อศาลตามกำหนดนัด พนักงาน ปปท. ครับ ได้ขอออกหมายจับเพื่อติดตามตัวผู้ต้องหามาฟ้องคดีต่อศาล หนีไปบวชอยู่วัด ถูกจับสึกเรียบร้อยครับ อยู่ในเขตอำเภอบางบัวทอง จังหวัดนนทบุรี นั่นเห็นบ่ล่ะครับ เป็นจังซั่นเด้ เป็นจังซั่น เทวดาใส่กรรมครับ ห้ามเอาเป็นตัวอย่าง อย่าว่าเจ้าของเก่งก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็เวรกรรมบ่หรือจังใดพี่น้องเอ้ย บ่สมัยตั้งแต่หนุ่มน้อย ไปหาหางหนูหางกับ ไปใส่หน่วงใส่กับเอาหนูบ่ หรือว่าไปใส่ลอดใส่ไซเอาปูเอาปลาบ่ นี่ บาปนำทันไต้กระบองนำก้นครับ ขนาดเป็น รปภ. เด้ครับนี่ ขนาดเป็น รปภ. พี่น้อง รปภ. การท่าเรือครับ รักษาป้องกันภัยการท่าเรือเป็น รปภ. ครับ ลาวไปเปิดประตูฮั้วเหล็ก เลื่อนประตูฮั้วเหล็ก เอามือเลื่อนจวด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 มา ไปพลาดท่าใดบ่ฮู้จัก ประตูเหล็กตกจากรางครับ ตกจากรางเลื่อน ล้มทับ รปภ. ตายคอลอ ซอยเจ้าของบ่ได้ นั่นเห็นบ่ แสดงว่าประตูฮั้วเหล็กหนักเป็นตันนี่ครับ หนักเป็นตัน บ่มีแนวล็อกเด้นี่ แสดงว่าเฮ็ดบ่มีแนวล็อก ตามหลักเพิ่นจะมีแนวล็อกบังคับไว้ เฮ็ดจั่งใดก็บ่ล้ม ตกจากรางเฮ็ดจั่งใดก็บ่ล้ม บ่หลุดครับ แสดงว่าขาดตัวล็อก นายช่างประตูฮั้วประตูเหล็ก ทางเข้าบ้านเข้าเฮือนเด้อ ต้องเบิ่งครับ เทคนิคในการล็อกประตูเพิ่นเฮ็ดจั่งใด ซ่อมจั่งใด ซ่อมจั่งใด เฮ็ดจั่งใดครับ เพราะฉะนั้น ต้องฮู้จักคำว่าเทคนิคในการล็อกประตูฮั้ว เลื่อนไปแม่นตกรางปานใดก็บ่มีคำว่าหลุดล้มทับคนครับ อันนี้ล้มทับเจ้าของ เป็น รปภ. ป้องกันภัยอย่างดี ป้องกันเจ้าของบ่ได้ ประตูฮั้วเหล็กล้มทับ ซอยเจ้าของบ่ได้ ตายคอลอ ตายคาที่ พี่น้องเอ้ย จักเวรกรรมบ่ได้ เอา เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟังครับ ให้ระมัดระวัง ประเภทเลื่อนประตูเหล็ก ประตูโรงเรียน ประตูฮั้วโรงเรียนหยังก็อย่า เปิดประตูวันหยุดวันเสาร์วันอาทิตย์ ว่าเมื่อใดก็ตาม คำว่าประตูฮั้วเหล็กทางเข้าเฮือนเข้าบ้าน หนักก็หนัก อันตรายครับ คำว่าล็อก เฮ็ดแบบล็อกอัตโนมัติ ล็อกแบบใด ช่างวิศวกรเพิ่นฮู้จักดีปานหยัง สร้างตัวล็อกขึ้นมาครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็โพดเหลือ ฆ่าคนตายโดยเจตนาหรือว่าไม่เจตนานี่ สุดโหดครับ เจ้าหนี้มาทวงเงินกับลูกหนี้ พี่น้อง ลูกหนี้บ่มีเงินจ่ายครับ บ่มีเงินจ่ายครับ บ่มีจ่ายดอก บ่มีจ่ายต้นลูกหนี้ เจ้าหนี้มาทวงเงินครับ ปานใดเจ้าสิจ่าย ยามมื้อคืนนี่ครับนี่ มายามมื้อเว็นบ่พ้อเด้ ลูกหนี้ไปเฮ็ดเวียก ลาวมายามมื้อแลงเสียแล้ว ทุ่มหนึ่ง 2 ทุ่ม มายามมื้อแลงทุ่มหนึ่ง 2 ทุ่ม มาพ้อครับ มายามมื้อเว็นข่อยก็บ่พ้อเจ้า มายามมื้อคืนพ้อแล้ว เจ้าก็ว่าบ่มีจ่าย ว่าซั่นว่า เจ้าบ่มีจ่าย เจ้าบ่อยากจ่ายบ่ ฝ่ายลูกหนี้ ว้าย บ่มีจ่ายดอกครับ เฮ็ดจั่งใด ผมบ่มีจ่าย ต้นก็บ่มี ดอกก็บ่มีครับ มาถามมื้อใดก็ว่าบ่เห็น ยามมื้อเว็นก็บ่อยู่ มายามมื้อคืนครับ เจ้าหนี้มาทวงเงินยามมื้อคืน ปรากฏว่า ลูกหนี้บ่มีเงินจ่าย ดอกก็บ่จ่าย ต้นก็บ่จ่าย เจ้าหนี้บังคับ ไป คันเจ้าบ่อยากจ่าย เจ้ากระโดดลงน้ำ กระโดดให้ข้อยเห็นเดี๋ยวนี้ กระโดดลงห้วยเดี๋ยวนี้ ข้อยบ่ให้เจ้าจ่าย ว่าซั่นว่า ถ้าเจ้ากล้ากระโดด ข้อยบ่ให้เจ้าจ่ายครับ ปรากฏว่าลูกหนี้ถืกบังคับกระโดดลงห้วยขนาดใหญ่ครับ ตกลงไปในคลองตาม เจ้าหนี้บังบอกว่า ถ้าเจ้ากล้ากระโดด ข้อยจะบ่ให้เจ้าจ่ายเงิน ข้อยยก หนี้ให้เจ้า ว่าซั่นว่า บังคับโดดลงห้วยลงคลองครับ ตกน้ำตายขอรอ จมน้ำตายครับ ลอยน้ำบ่เป็น ลูกหนี้ตายครับ ลอยน้ำบ่เป็น เจ้าหนี้มาทวงเงินแบบสุดโหด หาเรื่องมีความผิดพร้อมฆ่าคนตายโดยเจตนา เพราะว่าบังคับให้โดดลงห้วยขนาดใหญ่ น้ำไหลพร้อม ตกตายขอรอ พี่น้องเอ้ย บาดนี้เป็นเรื่องเป็นราว ร้อยเวรคนไปแจ้ง โดดลงไปซอย แต่ก็บ่เป็นผล เพราะน้ำเลิก หมู่เดียวกันโดดลงไปซอยก็ยังบ่เป็นผล น้ำเลิกหลายครับ เรียบร้อยครับ ทางใด ทางปทุมธานี มื้อวานนี้ นี่ บ่อยากเห็น บ่อยากพ้อ สิแม่นเอาโหดคักก็ยังว่า บ่ตีบ่ต่อยหยังครับ แต่ว่าบังคับกระโดดลงห้วย โดดลงคลองขนาดใหญ่ครับ เรียบร้อย ลูกหนี้ คักบ่ครับ นี่คือสุดโหด เจ้าหนี้ทวงเงินกับลูกหนี้ ลูกหนี้บ่จ่าย บังคับให้โดดน้ำ ถึงขั้นล้มหายตายจาก หมู่ซอยก็บ่ทันครับ เพราะน้ำเลิกเสียเหลือเกิน ลอยน้ำก็บ่เก่ง ลอยน้ำก็บ่เป็น โพดเหลือครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง ใช้เวรใช้กรรมต่อไป คนตายบ่ต้องใช้หนี้ แต่ว่าเจ้าของ เจ้าหนี้ต้องถูกจับ ผิดกฎหมายครับ อาญาอีกต่างหาก กฎหมายแพ่งพร้อม ฆ่าคนตายโดยเจตนา ไม่เจตนาก็ว่ากันไป ติดตามหนังเรื่องนี้ต่อไปครับ ห้ามบ่เป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ มอเตอร์ไซค์น้ำมันรั่วเด้อพี่น้อง อุบัติเหตุ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ด้วยความเป็นห่วงสายด่วน คปภ. 1186 มอเตอร์ไซค์น้ำมันเบนซินรั่ว ไหลจอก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  ย้อยยุดติ๋งตุ๋งติ๋งตุ๋งติ๋ง ลงข้างล่าง จักแม่นรั่วจากไหน จากสายรั่วบ่ น้ำมันรั่วบ่ หรือรั่วย้อยปอกแปกปอกแปกครับ ปรากฏว่าเจ้าของมาสตาร์ท สตาร์ทมอไซค์ตึ้มบาดเดียว มอไซค์สตาร์ท ไฟไหม้ ไฟไหม้มอเตอร์ไซค์ครับ เพราะว่าน้ำมันรั่ว ย้อยหยดหยาดหยดหยาด สตาร์ทตึ้ม ไฟลุกท่วม อยู่หน้าปั๊มน้ำมันพอดี เติมน้ำมันเรียบร้อย น้ำมันรั่ว ว้าย พี่น้องซอยกัน เด็กปั๊มก็ซอยกันดับทันครับ คนกระโดดออก แต่ว่ามอไซค์มุ่นอ้อยเหยาะ นี่คือน้ำมันรั่ว ไปสตาร์ท มอเตอร์ไซค์ไฟไหม้ มอเตอร์ไซค์เรียบร้อยครับ เพราะฉะนั้นต้องระมัดระวัง เฮ็ดจั่งใดน้ำมันสิบ่รั่ว ต้องถามผู้ใหญ่ใส ป่าสักใต้หมู่ 4 ลาวเก่งชำนาญการด้านน้ำมันรั่วครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ จะไปเถียงตำรวจว่าจั่งใด จะไปเถียงร้อยเวรว่าจั่งใด เห็นบ่ล่ะครับ คุ้มค่าบ่ล่ะบาดนี้ ประกันภัยก็บ่ว่านำครับ มอเตอร์ไซค์ขี่ย้อนสอนพี่น้อง ถนนทางไปบ่ไปครับ มอเตอร์ไซค์ขี่ย้อนสอน จวดจวดย้อนสอนมา รถเก๋งแล่นทางตรงมา เบรกบ่ทัน ตำอย่างจัง คนขี่มอเตอร์ไซค์ มอเตอร์ไซค์ก็มุ่น รถเก๋งด้านหน้ามุ่นอ้อยเหยาะ คนก็ตาย คนขี่มอเตอร์ไซค์ตายคาที่ รถเก๋งหัวหย่อออดปอด มอเตอร์ไซค์ก็มุ่น นี่ อยู่หม่องคาแยก คาแยกเลยครับ ย้อนมอเตอร์ไซค์ขี่ย้อนสอน ผู้ใดผิด มอเตอร์ไซค์ย้อนสอนผิด เป็นจั่งซั้น เพราะว่ารถเก๋งแล่นมาถูกต้องตามกฎหมาย ตามกติกากฎหมายจราจรครับ แต่ว่าคนขี่มอเตอร์ไซค์ย้อนสอนนี่บ่ฮู้จักฟ้าจักไฟหยัง เพิ่นว่า อยากขี่ไปไสก็ขี่ ว้าย จะไปเถียงกฎหมายว่าจั่งใด จะไปเถียงร้อยเวรว่าจั่งใด เจ้าของขี่ย้อนสอน นั่น เห็นบ่ ประกันภัยก็บ่อยากว่านำ ผู้นี้บ่ธรรมดา ย้อนขี่มอเตอร์ไซค์ผิดกฎจราจรย้อนสอน ถืกรถเก๋งตำตายคาที่ครับ รถเก๋งมุ่นอ้อยเหยาะ คนขี่มอเตอร์ไซค์ตาย มอเตอร์ไซค์ก็มุ่น รถเก๋งมุ่น เจ้าขี่ย้อนสอน ข้อยเบรกบ่ทันครับ เหตุมันเกิดทางชลบุรี มื้อวานนี้ ห้ามเอาเป็นตัวอย่าง อย่าขี่ย้อนสอน อย่ามักง่ายก็แล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ พาพี่น้องไปทางบ้านห้วยเซ็งงัว บ้านห้วยเซ็งงัวครับ เพิ่นโทรศัพท์มาเว้าสู่ลูกเขยหล่าฟังมื้อวานนี้ พี่น้องบ้านห้วยเซ็งงัวครับ เพิ่นโทรศัพท์มาเว้าสู่ลูกเขยหล่าฟัง โอ้ย อยากเว้าเหตุการณ์นี้สู่ลูกเขยหล่าฟังจักหน่อย เพิ่นว่า แม่นหยังน้อ ก็เลยว่าจั่งซี้ มีปลาอยู่ในสาครับ ปลานิล ปลาสารพัดปลาละ อยู่ในสา ปลาค่อ ปลาดุก หยังกะอย่าละ อยู่ในสา อยู่นาผม ปลาอยู่ในสา อยู่นาครับ อยู่สวนผม ผมเลี้ยงปลา ผมนอนเฝ้าสวนซุมื้อซุมื้อ แต่ว่ามื้อนั้นยากเวียก เวียกหลาย ก็เลยกลับมานอนบ้าน กลับมานอนบ้านอยู่บ้านห้วยเซ็งงัวเด้ครับ ดงต้องห้วยเซ็งงัว บ้านเฮานี่นะ ตำบลผาตั้ง บาดนี้กลับออกไปยามมื้อเช้า ปรากฏว่าปลาตายเต็มสระครับ ปลาตายเต็มสระ ฟูอ่องลองแองแลงอยู่ปลา ปลาเป็นหยังคือตาย เบิ่งลักษณะสภาพ มีคราบน้ำมันครับ บ่แม่นเจอไหลแดงบ่ ว่าซั่นว่า แสดงว่าคนเอาไหลแดงไปลงใส่เพื่อเอาปลาอยู่ในสระ ไปลักปลาครับ ไปขโมยปลา มื้อต่อมาแฮ่งตายหลาย บาดนี้ฟูอ่างลางตายเบิดสระ ลาวว่า เฮ็ดจั่งใด ผมสิเฮ็ดจั่งใดครับ เอาไปแจ้งตำรวจเด้อ แจ้งร้อยเวรไว้ครับ แจ้งร้อยเวรว่าปลาผมตาย จักผู้ใดมาเบื่อ จักผู้ใดมาฆ่า นี่คือปัญหาครับ เป็นหยังคือไปฆ่า บ่แม่นตั้งใจฆ่า อาจจะเอายาลงไปใส่เพื่อให้ปลาตาย เพื่อจะเอาปลาไปขาย เอาปลาไปกิน ในช่วงยามมื้อคืนบ่ หรือจั่งใด บาดนี้ปลาก็ใส่หลายเกินไป ก็ตายเบิดสระซะแล้ว บาดนี้เหตุมันเกิดทางบ้านห้วยไทรงัวครับ ผู้ใหญ่บ้านก็ยังบ่มีครับ ผู้ใหญ่บ้านจะเลือกตั้ง เนี่ย อีกสิ้นเดือนนี้ละจะเลือกตั้งผู้ใหญ่บ้านบ้านห้วยไทรงัว จักสิไปแจ้งผู้ใหญ่บ้าน ผู้ใหญ่บ้านก็แจ้งบ่ได้ เพราะว่าบ่มีผู้ใหญ่บ้าน กำลังจะหาผู้ใหญ่บ้านคนใหม่ บ้านห้วยไทรงัว เพิ่นว่าจั่งซั้น พี่น้องระมัดระวังนี่เด้อ อย่าไปฆ่าไปแกล้งกันปานนั้น ปลาอยู่ในสระก็อย่าเอาไหลไปใส่ อย่าเอายาไปเบื่อครับ ตายเบิดสระพี่น้อง ในยุคปัจจุบันมาโหดคักแท้ เห็นว่าก็ได้เนาะ เอา เพราะฉะนั้นก็บอกกันไว้ เตือนกันไว้เบิดสุคน สำหรับคนมีสาปูสาปลา ผู้ไปเฮ็ดจั่งซั้นก็บาปหนาสาโหด ผิดกฎหมายพร้อมอีกต่างหาก ถือว่าลักทรัพย์ จำคุกบ่ต่ำกว่า 3 ปีพุ้นนี่ ผิดกฎหมายอาญาครับ ลักกล้วย ลักอ้อย ลักหยังก็อย่า เขาว่าลักทรัพย์ กฎหมายข้อเดียวกัน กฎหมายอาญา จำคุกไม่เกิน 3 ปีครับ ให้ระวังจักหน่อย บอกกันไว้ เตือนกันไว้ อย่าว่าเจ้าของเก่งครับ เดี๋ยวเพิ่นก็จับได้ดอกหว่า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ผู้ใดไปเฮ็ด ฮู้จักเจ้าของ ในเขตบ้านห้วยไทรงัวบ่ หรือเขตบ้านอื่น มาลักปูลักปลานำสระเพิ่น เป็นหยังคือไปเฮ็ดจั่งซั้น อีพ่อเอ้ย เจ้าก็ได้เนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ความตายแขวนคอทุกบาดย่าง ด้วยความเป็นห่วงสายด่วน คปภ. 1186 อายุ 53 ปีครับ อายุ 53 ปี ดวงถึงฆาตถึงคราวตายครับ อยู่ดีๆ ครับ 53 ปี อยู่ดีๆ นี่ละ บ้า มื้อนี้ว่างๆ ว่าซั่นว่า มื้อนี้ว่างๆ 3 เดือน 4 เดือน 5 เดือนก็บ่ไปจับปืนจักเทื่อครับ แต่ว่ามื้อวานมื้อก่อนว่าง ลาวว่า ว่าง บ่มีกิจกรรมหยังเฮ็ด จักเป็นจั่งใด ความตายครับ แขวนคอทุกบาดย่าง 5 เดือน 6 เดือน ปีหนึ่งก็บ่เคยเอามาขัดมาล้างจักเทื่อ ปืนลูกซอง ลาวมีปืนลูกซองครับ มื้อวานมื้อก่อนคิดได้ ลาวว่า บ้า ให้ไปเอาปืนอยู่มาว่าง กิจกรรมยามว่าง เอาปืนลูกซองมาขัดกันนะ ทำความสะอาดกันนะ ว่าซั่นว่า จับปืนเข้ามากำลังจะทำความสะอาด ปืนลั่นใส่ขา ปืนลูกซองหว่านครับ ลูกซอง ลูกซอง พี่น้อง ลูกซองลูกใหญ่ ตึ้มใส่ขาบาดเดียว เลือดไหล ซอยเจ้าของบ่ได้ ตายคอหล่อ ถืกเส้นเลือดใหญ่ครับ ลั่นก็ลั่นถืกคักโพด ถืกขา ถืกเส้นเลือดใหญ่ ไหลออกบ่ฮอด 5 นาทีครับ เลือดเบิด เลือดเบิด คนก็ตายแล้วเนาะ อยู่ผู้เดียว อยู่บ้านผู้เดียว เรียบร้อยครับ ปืนลั่นใส่ขาตายคอหล่อ 53 ปี เห็นบ่ ดวงถึงฆาต ปืนลูกซอง 5 เดือน 6 เดือน ปีหนึ่ง 2 ปี บ่มาขัดจักเทื่อ มื้อนั้นว่าง ก็เลยเอามาขัด จะจับมาขัดไปหลงสาวจั่งใดบ่ฮู้จัก ปืนลั่นใส่ขาเจ้าของตายจ้อยครับ เลือดออกหลาย เส้นเลือดใหญ่ เป็นข่าว เหตุการณ์นี้เกิดทางใด ทางเมืองชาละวัน จังหวัดพิจิตรครับ ลั่นใส่ขา ถืกขาหนีบ ขาหนีบทะลุ แล่นไปงองแงกไปพู้นทะลุ ลูกปืนลูกซองครับ ทะลุท้องอีกต่างหาก นอนตายอยู่ผู้เดียว โอ้ โธ่ โธ่ นอนตายอยู่ไสครับ ลาวอยู่ผู้เดียวครับ ลาวอยู่ผู้เดียว อยู่บ้านสวนครับ อยู่บ้านสวน อยู่เถียงนา เถียงนาบ้านสวนก็ว่าได้ นี่คือข่าวๆ อย่าประมาทเด้อ สำหรับคนมีปืนครับ บอกกันไว้ เตือนกันไว้ เบิดสุคน หนึ่ง เอาปืนมาขัด มาทำความสะอาด สอง เอาปืนมาอ้างคน สี่ ลูกหลานลักไปเล่น ลักไปอ้างหมู่ ให้ระวังครับ เจอแบบนี้มาเยอะแยะมากมาย ล้มหายมาหลายคัก ด้วยความเป็นห่วงสายด่วน คปภ. 1186 นี่คือเฟิงเฉินอาละวาด ภาคใต้จังหวัดพังงา น้ำท่วมครับ อ่วมหนัก ฤทธิ์พายุเฟิงเฉิน ถล่มอำเภอท้ายเหมืองตะกั่วป่า น้ำท่วมสูงไหลเชี่ยว ป้องกันภัยแจ้งเตือน ภาคใต้พังงา เจอเฟิงเฉิน อ่วมหนักครับ เป็นข่าว เกี่ยวกับฟ้าฝนทางภาคใต้ นอกจากนั้นเกี่ยวกับศาสนาครับ ครม.ไฟเขียว คณะรัฐมนตรีไฟเขียวร่างระเบียบคุ้มครองพระพุทธศาสนา เพราะศาสนามีปัญหาหลายช่วงเนี้ย ร่างระเบียบคุ้มครองพระพุทธศาสนาครับ กำหนดให้มีเกี่ยวกับกฎหมายสงฆ์ครับ เป็นจั่งใดต้องติดตามเด้อครับนี่ เป็นจั่งใดต้องติดตาม พ.ร.บ.สงฆ์ กฎหมายสงฆ์ กฎหมายพระ คันภาษาบ้านเฮาเจ้าข่อยเอิ้นว่ากฎหมายพระ ทาง ครม.ไฟเขียวร่างระเบียบ เป็นระเบียบ พ.ร.บ.คุ้มครองพระพุทธศาสนา กำหนดให้มีคณะ เอิ้นว่ามีสองคณะครับ คณะวินัยทรกลาง เอิ้นว่าคณะวินัยทรกลาง เอิ้นว่าคณะวินัยทรกลาง สอง คณะธรรมทรกลาง คณะหนึ่งเอิ้นว่าคณะแรกวินัยทรกลาง คณะที่สองคณะธรรมทรกลาง เกี่ยวกับกฎหมายเบื้องต้น ชั้นต้นกับอุทธรณ์บ่นี่เนาะ เป็นภาษากฎหมายครับ ศาลชั้นต้นกับศาลอุทธรณ์ครับ อันนี้ก็ชั้นต้น คณะวินัยทรกลาง คณะธรรมทรกลาง สองคณะ พ.ร.บ.คุ้มครองพุทธศาสนา เพราะฉะนั้นต้องติดตามตอนต่อไปครับ ครม.ไฟเขียว เกี่ยวกับดูแลคุ้มครองศาสนาพุทธบ้านเฮาครับ จาก พ.ร.บ.คณะวินัยทรกลาง กับคณะธรรมทรกลาง จะออกมาแบบไหนต้องติดตามครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้พี่น้อง เกี่ยวกับโรคภัยไข้เจ็บจากคุณหมอ แพทย์ครับ แพทย์ เกี่ยวกับโรคไตพี่น้อง แพทย์ออกมาเตือน คนเป็นโรคไตหรือว่าไทเฮาเจ้าข่อย นาย ก นาย ข ฮอด นาย ฮ นกฮูก แพทย์บอกว่า แพทย์ออกมาเตือนให้หลีกเลี่ยงหกพฤติกรรมต่อไปนี้ จะได้ห่างไกลโรคไต เพราะคนไทยเป็นโรคไตหลายครับ ช่วงนี้โรคไตหลาย ฟอกไตจนนำบ่หวาดบ่ไหว เครื่องฟอกไตจนบ่พอครับ แพทย์ออกมาเตือนให้หลีกเลี่ยงหกพฤติกรรมต่อไปนี้ครับ ห่างไกลโรคไต ต่อไปนี้จะบอกเป็นอาหารบ่หรือจั่งใด หนึ่ง พี่น้องฟังไว้จักหน่อยครับ ให้ห่างไกลโรคไต หนึ่ง กั้นปัสสาวะเป็นนิสัยครับ นี่ ผู้ใดมักกั้นปัสสาวะเป็นนิสัย ผู้นั้นแหละจะเป็นโรคไต สอง ข้อสองครับ ข้อสอง ใช้ยาเกินความจำเป็น กินยาเกินความจำเป็น แม้จะปวดหัวปวดคอหรือว่าปวดท้อง กินตั้งแต่ยาครับ เกินความจำเป็น สาม กินน้ำซุป กินน้ำซุปหรือว่าน้ำแกงเข้มข้น เข้มเกินไป นัวเกินไป นี่ ดื่มน้ำซุปหรือว่าน้ำแกงเข้มข้น เกินไปครับ สี่ ข้อที่สี่ กินเค็มครับ กินเค็ม บ่รักษาความอบอุ่นของร่างกาย กินเค็มจัด ข้อที่ห้า กินน้ำน้อย ดื่มน้ำน้อยเกินไป ข้อที่ห้า ข้อที่หก กินอาหารที่มีโพแทสเซียมสูงเกินไปครับ นี่คือเกี่ยวกับกินสูงเกินไป โพแทสเซียมสูงเกินไป ประมาณนั้น ส่งผลให้เป็นโรคตอกโรคไตครับ หกอย่างหกแนวพี่น้อง เอามาเว้าสู่กันฟัง พาพี่น้องไปทางประเทศญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใดครับ หลายคนทั่วโลก คุณหมอทั่วโลก เป็นหยังคนญี่ปุ่นค่อยเป็นโรคเบาหวานน้อยครับ เป็นหยังคนญี่ปุ่นค่อยเป็นโรคเบาหวานบ่หลายคือหมู่ ประเทศไทยก็เป็นหลาย ประเทศไต้หวันก็เป็นหลาย แต่ว่าญี่ปุ่นนี่เป็นน้อย เบาหวาน เพิ่นเป็นหยังคือเป็นน้อย มีเป็นบ่ เป็นครับ แต่ว่าน้อยกว่าหมู่ บ่ใคร่เป็นเบาหวานคนญี่ปุ่นน่ะ สาเหตุคนญี่ปุ่นบ่เป็นเบาหวานมีข้อเดียวพี่น้อง ข้อเดียวครับ จำง่ายๆ แต่เฮาเจ้าข่อยนี่ห้วย เว้ามาครับ คนญี่ปุ่นเด้นี่ ถ้าไปอยู่ญี่ปุ่นพี่น้องจะเห็นคนญี่ปุ่นเพิ่นย่างครับ ย่างไปลงรถไฟใต้ดิน ย่างขึ้นมา ย่างขึ้นไปศูนย์การค้า ย่างอย่างเดียว รถบ่เคยมี รถจราจรบ่ติด คนญี่ปุ่น แม่นบ่นายช่างทศ ย่างนี่ครับ คนญี่ปุ่นครับ ย่าง ใช้ความย่างครับ ใช้ขานี่ย่างเป็นส่วนมาก เป็นส่วนมาก โรคเบาหวานก็เลยบ่ใคร่เป็นครับ นี่ เห็นบ่ครับ คุณหมอเพิ่นว่าจั่งซั้นเด้ คุณหมอบอกว่าจั่งซั้นครับ หลังจาก คนญี่ปุ่นแสดงความเห็นจำนวนมาก สาเหตุคนญี่ปุ่นบ่เป็นเบาหวานครับ บอกว่าข้อที่ 1 คนญี่ปุ่นไปไสมาไส คนญี่ปุ่นก็จะเห็นผู้สูงอายุ จะเห็นผู้สูงอายุมากมาย แทบบ่มีผู้ใดอ้วนท่อกับคนไต้หวันครับ บ่มีผู้ใดอ้วนท่อกับคนไต้หวัน ในไต้หวันจะไปแค่ร้านสะดวกซื้อหน้าปากซอยก็ยังต้องขี่มอเตอร์ไซค์ครับ ห่างบ่ฮอด 100 เมตรก็ยังขี่มอเตอร์ไซค์พี่น้อง คนไทยคือกันเดี๋ยวนี้ มีขาบ่ยอมย่างครับ ก็เลยอ้วน เป็นโรคเบาหวานครับ ใหญ่ขึ้นมา ในไต้หวันคือกัน จะไปแค่ร้านสะดวกซื้อหน้าปากซอยก็ต้องขี่มอเตอร์ไซค์ ทางย่างทางเท้าก็บ่มีครับ จะเดินจั่งใดล่ะ เพิ่นยังว่าต่ออยู่ ต้นตอปัญหาคือเครื่องดื่มชานมไข่มุก ไต้หวันมีร้านหลายเกินไป บ่มีประเทศใดเทียบได้ ไต้หวัน ชาไข่มุกหลายคัก ญาติของพี่น้องกินข้าวสามมื้อคือกัน แต่ว่าบ่กินอาหารนอกบ้าน บ่กินขนมหรือว่าผลหมากรากไม้ กับผอมลงด้วยซ้ำ เพราะฉะนั้นคนญี่ปุ่นย่างครับ ย่างเป็นส่วนมาก โรคอ้วน โรคเบาหวานก็เลยบ่หลายนำหมู่ เพราะฉะนั้นแท้เจ้าข่อยเด้อ ตั้งแต่บัดนี้เป็นต้นไป สมัยโบราณโบราณเห็นบ่ พ่อตู้แม่ตู้ย่างไปนาเด้อครับ ย่างไปนา ยามมื้อแลงก็ย่างกลับ เดี๋ยวนี้ย่างบ่เป็นจักคนพี่น้อง ลืมฮอดขาเจ้าของ ย่างไปวัดจั่งซี้ก็บ่ย่าง ต้องขี่รถมอเตอร์ไซค์ ย่างบ่เป็นครับ ก็เลยโรคอ้วน โรคเบาหวานก็เลยหลาย โรคเบาหวานก็เลยมีครับ คนญี่ปุ่นย่าง เพิ่นเอิ้นว่าพลังงานย่างครับ นี่ย่าง คนญี่ปุ่นนะ นี่ คนญี่ปุ่นยังมีพฤติกรรมการใช้ชีวิตที่กระฉับกระเฉง โดยเฉพาะการเดิน การย่าง ด้วยการเดิน หรือว่าการขนส่งสาธารณะ ซึ่งซ่อยควบคุมระดับน้ำตาลในเลือด และรักษาการเฮ็ดงานของกล้ามเนื้อให้อยู่ในสภาพดี มีกำลังพร้อม นี่คือคนญี่ปุ่น ก็เลยกระฉับกระเฉงครับ ย่างอย่างเดียว 100 200 เมตร 300 เมตร ย่างไปร้านอาหาร ร้าน ย่างกับข้าว ย่างไปซื้อนั่นซื้อนี่ บ่ใช้รถ แม้กระทั่งเป็นกิโลก็ยังย่างครับ คนญี่ปุ่น ก็เลยพฤติกรรมบ่เป็นโรคเบาหวาน คนญี่ปุ่นเป็นโรคเบาหวานน้อยครับ ว่าจั่งซั่น นี่เพิ่นบอกว่าจั่งซั่นเด้ บอกว่าจั่งซั่นครับ ก็เลยเป็นหยังคนญี่ปุ่นบ่ค่อยเป็นโรคเบาหวาน ทั้งที่กินข้าวทุกมื้อคือกัน เจาะเคล็ดลับสุขภาพดีที่เฮ็ดให้คนญี่ปุ่นให้ความเสี่ยงน้อยกว่าคนชาติอื่น คนไทยควรเอามาปรับใช้เจ้าของจักหน่อย จะได้บ่เป็นโรคเบาหวานครับ ย่างครับ ย่าง ย่างไปนา ย่างไปฮั้วไปสวน ไปดงไปป่า ไปหั่นไปนี่ 100 เมตร 200 เมตร ให้ย่าง ลดเกี่ยวกับเบาหวาน ว่าจั่งซั่น อ้าว นั่นคือทางญี่ปุ่นเพิ่นบอกไว้ พี่น้องก็ลองพิจารณาเบิ่ง เห็นแนวดีมีประโยชน์ลูกคือหลา เอามาเว้าสู่ฟัง เอามาฝาก เพราะฉะนั้นท่านรองสังก็ย่างจากบ้าน ย่างจากบ้านหรือปั่นจักรยานมาเทศบาลก็แล้วกัน มาเฮ็ดงานครับ ย่างไปซอย 13 ย่างไปซอยนั่นซอยนี่ บ่ต้องขี่มอไซค์ ประหยัดเงิน ประหยัดน้ำมัน ประหยัด โอ้โห หลายอย่างหลายแนวครับ ได้พลังงานพร้อม จะได้บ่เป็นโรคเบาหวาน คือจั่งคนญี่ปุ่น ประมาณนั้น เอามาเว้าสู่ฟัง ราคาทองคำครับ ราคาทองคำเมื่อวานตกลงไป 2,750 บาท ปัตตาปานนั้นก็ยัง 60,000 กว่าครับ ทองอยู่ร้าน 64,300 เพราะฉะนั้นเช้ามื้อนี้ฟ้าวไปซื้อทองครับ ลดลงไป 2,000 กว่าบาท เมื่อวาน 2,750 บาท ทอง 1 บาทอยู่ในคอผู้ใหญ่บ้าน ขายได้ประมาณ 62,125 บาท ประมาณนี้ นี่คือราคาทอง ยังเป็นตู้ทองเคลื่อนที่ ให้ระมัดระวัง ย้านถืกปล้นถืกจี้ ราคาหมากปาล์ม ราคาหมากปาล์มมื้อนี้ 7 บาท 75 สตางค์ครับ ต่อกิโลเด้อหมากปาล์ม ดีใจกับพี่น้องคนสวนปาล์ม 7 บาท 75 สตางค์ครับ ต่อกิโลราคากลาง ดีใจกับพ่ออาเชษฐ์ ผู้ใหญ่ม่วนบ้านฝาง ผู้ใหญ่วิชัยบ้านโคกนาแวง เจ้าของสวนปาล์มสวนใหญ่ครับ ราคายางพาราเริ่มสูงขึ้นน้อยหนึ่งพี่น้อง ประมาณ 20 ตังค์ ประมาณ 20 ตังค์ครับ ราคายางพารา ยางก้อนถ้วย 70 เปอร์เซ็นต์ 37 บาท 24 ตังค์ ขึ้นไป 7 สตางค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ ขึ้นไป 10 ตังค์ บวกมาเป็น 53 บาท 20 ตังค์ น้ำยางสด 54 บาท 50 ตังค์ ขึ้นไป 40 ตังค์ ยางแผ่นดิบคุณภาพดีความชื้นบ่เกิน 3 เปอร์เซ็นต์ 56 บาท 20 ตังค์ บวกไป 20 สตางค์ บ่ฮอดสลึง ยางแผ่นรมควันชั้น 3 บ่อัดก้อน 59 บาท 20 ตังค์ ขึ้นไปประมาณ 20 สตางค์ครับ นี่คือราคายางมื้อวานนี้ มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป ราคาสถานการณ์ยางพาราครับ พยากรณ์อากาศภาคอีสาน บ้านเฮา 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ภาคอีสานครับ อากาศเย็นในตอนเช้า อุณหภูมิจะลดลงอีกน้อยหนึ่ง กับมีลมหนาวมาฝาก แล้วก็มีฝนบางหม่องบางบ่อน ทางตะวันออกของภาค นี่คือสภาพดินฟ้าอากาศ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่นครับ ก่อนจากกัน ของดีมีน้อย ยาบำรุงหัวใจ หากินง่าย ใบบัวบก ใบผักนอกครับ กินใบผักนอก บำรุงหัวใจ กินกับป่นกับแจ่ว น้ำใบบัวบก น้ำใบเตยหอมก็ว่าไป ประมาณนั้น เป็นยาบำรุงหัวใจ สมุนไพรใกล้ตัว ยาสมุนไพรใกล้บ้าน บำรุงหัวใจไว้ซะก่อน ไปแล้วครับ ผมร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าท้ออย่าถอย มื้ออื่นพ้อกันใหม่ ร่ำรวยโชคหมานนำกันเบิดสุคน สวัสดีครับ ผู้ลา